ตื่นเช้ามา ลงมาไฮ่นา เห็นแดด บัดเมื่อคืน โอ้ย ฝนตกขนาด ตกอีกแล้ว ทางบ้านโคกใหญ่ เมืองอุทุมพรเฮา บ้านโคกใหญ่เฮานี่ โอ้ หมานน้ำขนาดพี่น้องเอ้ย แน่น้ำไฮ่นากะ ตกแล้วตกอีก ตกแล้วตกอีก เมื่อคืนก็ตกแฮงๆ ไฟดับ ตั้งแต่หัวแลงจนแจ้งก้องปัง ป๊าดเธอนอนเมื่อคืนนี่นอนฮ้อนครับ ฝนตกแล้วก็ยังฮ้อนอยู่ นอนกลัวสิหลับ ป๊าดเธอ ฝนก็ตกคักตกแน่พี่น้องเอ้ย ทางบ้านเฮานี่ ก็ดีดีดีเนาะ ชาวไฮ่ชาวนาเฮากะ กล้าเพิ่นก็ทันได้ยาว ยังบ่มีผู้ดำทางนี้ ยังบ่มีคนดำจักคน เพราะว่าเพิ่นหากะหว่านกล้า แต่ว่าน้ำเพิ่นนี่ ห้วย สุดยอดเลยเด้พี่น้องเอ้ย น้ำนี่พี่ ลุงใหญ่นี่ก็ยังบ่ได้กักน้ำตอนนี้นะ เฮ็ดนาหว่าน เฮ็ดนาหว่านก็แล้วเรียบร้อยแล้ว ขึ้นบิดน้ำบิดในแล้วแหละ แต่ว่ายังบ่ได้กักเอาน้ำ ปล่อยก่อนอีกจักหน่อยเนาะ โพดว่าฝน วานนี่ก็ตก พออันฝอยๆ บัดเมื่อคืนนี่ โอ้ตะ หลั่งไหลลงมา เพิ่นว่า โอ้ย เต็มที่แล้ว ผู้เฮ็ดอันนาหว่านว่าซั่น หากะเฮ็ด บางเจ้าบางบ่อนเพิ่นก็หากำลังสิเฮ็ดเนาะ เฮ็ดแล้ว เพราะว่าฝนขึ้นลงมาใส่ โอ้ย เห็นอกเห็นใจชาวไฮ่ชาวนาเฮา ก็บ่ถืกอกถืกใจเบิดซุคู่ซุคนแล้วพี่น้องเอ้ยเนาะ บางบ่อนเพิ่นก็ต้องการน้ำ ต้องการน้ำหว่านกล้าว่าซั่น บางบ่อนบางนั่นเพิ่นก็บ่ต้องการ เพราะว่าเฮ็ดนาหว่าน พวกเฮ็ดนาหว่านนี่เพิ่นบ่อยากได้น้ำดอก เพราะว่ามันสิบ่ออกเนาะ ถ้าเฮาหว่านแล้วเรียบร้อย ฝนขึ้นลงมา มาแล้วก็เน่าแล้วก็บ่ออก นะ เฮ็ดจั่งใดเลยพี่น้องเอ้ย สู้ชนไปเนาะ อาชีพชาวไฮ่ชาวนาเฮา ทางพี่ ทางพี่เพิ่นโดนหมานน้ำทางนี้ เป่งถิ่มเซลสะอยู่ บ่เป่งจั่งใดผู้ ล้นไฮ่ล้นคัน โพดว่าฝน ทางนี้กะบ่ฟ้าวอัน ใครเท่าว่านาลุงใหญ่นี่ เป่งตกหั้นแหละ ตอนนี้เข้าออกเรียบร้อยแล้ว แต่ว่ายังบ่ได้กักน้ำ อีกจักหน่อยก่อน อันนี้ก็ย่างเข้าไปนาในพุ้นแหละ ไปหาเอาไม้ก่อน เอาไม้ไฟบ้าน มากะเกียมเฮ็ดต้อนเฮ็ดดี ปูปลาขึ้นหลายหลายพี่น้องเอ้ยเนาะ น้ำขึ้นไฮ่นาเบิดเลย ปลานี่ขึ้นไฮ่นา แต่ก็เซลขึ้น เลยว่ากะเกียมเฮ็ดต้อนเฮ็ดดีแม่นก่อนพี่น้องเอ้ย เพื่อฮอดยามปลาลงเนาะ เพราะว่าคนเพิ่นก็มาทักอยู่ เพิ่นกายมาเพิ่นก็ โอ้ คือเฮ็ดไวแท้ว่าซั่น บ่เฮ็ดไวจั่งใดเนาะ ลุงใหญ่บ่ได้เฮ็ดนาพี่น้องเอ้ย อยู่ก็ว่างๆ ไปซื่อๆ ก็มีแต่เฮ็ดต้อนเฮ็ดดีเนี่ยไว้เนาะ โอเคพี่น้อง กำลังสิย่างเข้าไปแบกเอาไม้จักลำก่อน ก็เอาเมือแล้วสี่ลำ ลำที่ห้าลำนี่แหละ ย่างมาเอาอยู่นานี่ เบิ่งน้ำห้วยก่อนเนาะ อ้าว ห้วยขึ้นอีกแล้วพู้น นี่ ทำเฮ็ดต้อนเฮ็ดดีแล้วมันก็ได้ยามแล้วนี่ นะ ป๊าดเด้อ บ่เปียกบ่หวานนี่ ข้ามไปนี่ มึงดูน้ำนะ ฝนตกเมื่อคืนนี่ เปียกแล้วบัดนี้ นี่เด้อสะ มันทางลัดเด้อนี่นะ น่ะ กอไม้ใกล้ๆ นี่ ตาสิย่างไปทางขัวเปลี่ยน พุ้นก็มันก็ไกล โคก ย่างลัดไปนี่เลย เด้อ น้ำก็บ่หลายปานใด ประมาณหัวเข่าเลย หัวเข่าหน่อยหนึ่ง บ่ถึงฮอดอันทุกสูงครับ นี่ บัดนาโนนทั้งลุงใหญ่ทั้งนี้ก็บ่ค่อยมีน้ำปานใดพี่น้อง แต่ว่ามันห้วยตลอดแหละ อันนี้ก็เข้ายาวไปเลยเนี่ย อยากกักน้ำอยู่ ตัวนี้กักแล้ว ตัวนี้กักน้ำแล้ว ตรงนี้กักน้ำแล้ว แต่ว่านาไฮ่ใหญ่เฮายังบ่ได้กัก เพราะว่าตัวนั้นมันเป็นแปวน้ำอยู่แล้ว เลยปะไว้ก่อน โอ้ ไก่ก็มาหาไก่มา โอ้ เหลือไก่กินข้าวเจ้าตัวนี้ขึ้นไวคัก โอ้ ยาวไปเลย โอ้ย อย่าแต่ล้มแล้ว ขึ้นหมดเลยตรงนี้ นา ทุ่งนาข้ามห้วยมานี่ อันนี้ โอ้ แต่ไก่เพิ่นผู้ข้ามมาสระมาเงินกิน ทางนี้กักน้ำอยู่แล้วทางนี้ เป็นไฮ่น้อย ใครแต่ว่าบ่มีหญ้าพี่น้องเอ้ย นาโนนอยู่ บ่มีหญ้า สวยอยู่นะ มีแต่เขา บัดนี้กักน้ำใส่บัดนี้ คักบัดนี้ นี่ บ่มีฮอนหญ้าเลย ทุ่งนี่ ทุ่งใดก็คือกัน ทุ่งนั้นก็คือกัน ก็บ่ว่าสิว่าบ่มีอีหลีเนาะ มันก็เกือบสิบ่เห็นหั้นนะ เกือบสิบ่เห็น มันก็มีอยู่หญ้าก็ แต่ว่าเกือบสิบ่เห็น จักหน่อยจักหลายแล้วนี่ อันนี้ได้เวลากักน้ำใส่ ตุ่นน้ำเย็นเลยบัดนี้ ตุ่นน้ำเย็นเลยทุ่งนี่ ยังทางนั้น เอาอีกจัก 4-5 มื้อซะเนาะ ทุ่งนะ เพราะว่าตัวนี้มันเป็นเขาสูง เขาสัตว์ เขาใหญ่แล้วตัวนี้ เลยกักน้ำได้ สิประมาณนี้แหละพี่น้อง ทุ่ง บ่ได้ย้านหยังเนาะ ย้านแต่หอยเชอรี่ เรียบร้อย น้ำก็กักให้พอดี ว่าสิกักท่วมกักเหลือเกิน ถ้ามันหลายเฮาก็ปล่อยออกนำเนาะ หน้าบ้าน โอ้ย เนี่ย นาโนนเด้อนี่พี่น้องเอ้ย ทุ่งนี่เป็นนาโนน นาโนน นาดินทราย นาไฮ่น้อยๆ บ่ได้มีไฮ่ใหญ่ ทุ่งนี่ นี่ ไฮ่น้อย นาโนนเหนือ นาเงี่ยงอีกซ้ำนะ มันข้างนี่บัดบ่มีฮอดน้ำ ข้างนั่นน่ะมีน้ำ นาเงี่ยงอีกซ้ำเด้ นาบ่เพียงนี่ นอกจากสิว่าน้ำมาหลายแล้ว เฮากักเมี้ยน เฮากักเมี้ยนแฮงๆ นะ กักเมี้ยนหลาย ตอนนี้ยังบ่ได้กักน้ำหลายตอนนี้ ต้นข้าว สม่ำเสมอ ถือว่างามงามงามอยู่ มีหญ้า นี่ ถ่ายให้เบิ่งทุกวัน เช้าตอนแลงเนาะ เบิ่งบรรยากาศธรรมชาติ อยู่ไฮ่อยู่นา ต้นข้าวนี่เลยพี่น้องเอ้ย เป็นกำลังแรงใจให้เฮาสู้ๆ เนาะ ถ้าต้นข้าวมันขึ้นงาม ผลผลิตเฮาสมบูรณ์ เฮาก็มีกำลังใจสู้ อันนี้เบิ่งสูงๆ แทบว่าสิบ่เห็นต้นข้าวเลย เบิ่งแบบนี้นะนี่ สับลาบ หายห่วง หายห่วงเรื่องหญ้า หญ้าบ่ขึ้นต้นข้าวเฮาก็สมบูรณ์ ภาคนี้ของเพิ่นพี่น้องเอ้ย โอ้โห ของเพิ่นก็เต็มท่งเต็มท่า โอ้ เป็นปุ๊ด เป็นจุด เป็นจุดอยู่ของเพิ่น แล้วแต่ผู้สิเฮ็ด อันนี้ของเพิ่น ภาคคันมาพี้แม่นของเฮา ไป กลับไปเถียงน้อยเฮาคือเก่า ไปหาเอาไม้ เมือเฮ็ดต้นเฮ็ดลี ถ่าปูถ่าปลาลง ถ่าเฮ็ดแล้วเฮาก็สบาย หายห่วง เฮ็ดหยังก็บ่ต้องผัดวันประกันมื้อ ถ้าผัดวันประกันมื้อแล้วมันก็สิเสียเวลาไป เสียโอกาสที่เฮาสิเฮ็ดเนาะ นี่ตัวสำคัญ โอ้ย นี่ เบิ่งแหน่ หอยหยังอันนี้ โอ้ หอยกวางแล้ววะนี่ เออ หอยกวางพี่น้อง ตัวนี้หอยกวางเด้อ นี่มันเป็นก้นปูๆแบบนี้ หอยกวาง ถ้าก้นแหลมๆสิออกหนึ่งนั้นสิเป็นหอยเชอรี่ เชอรี่นี่อันตรายคัก เชอรี่นี่ กัดเข้ากินฮอดกลางเว็น ไฮ่นี่กำลังออก กำลังเป็นหน่อ หากเฮ็ดเด้อพี่น้อง เป็นหน่อเนี่ย ตัวนี้เฮาบ่เอาน้ำเมี้ยนเด้อ บ่เอาน้ำเมี้ยนเลยตัวนี้ ถ้าตัวมันออกแล้ว ต้นกล้ามันสูงตัวแล้ว เฮาก็เอาน้ำไว้ เขากำลังออกเป็นหน่ออยู่นี่นั่น ปล่อยน้ำ กะตัดไว้เลยแหละ ไม้มื้อวานนี่กะสี่ลำห้าลำ แบกเมือกับคู่มื้อ มันใกล้บ้านแน่กะบ่ได้ไกลปานใด แบกเมือ เฮ็ดต้นเฮ็ดลี เฮ็ดผ้ากระตาด หากะได้ห้าแผ่นเนาะ สานผ้ากระตาดไว้ เดี๋ยวอีกจักมื้อเฮาก็สิได้เอาลงเฮ็ดแหละบัดนี้ เฮ็ดตี เฮ็ดลี เฮ็ดทอดเนาะ อันแล้วมันทั่ว ก็คือว่าแหละ บ่ต้องผัดวันประกันมื้อ เฮ็ดหยังกะเฮ็ด หยังกะเฮ็ด มันแล้วไปเลย นี่ ตัดไว้เรียบร้อย ไว้เถียง เออ ลำนี่ลำใหญ่คัก ลำหนึ่งเฮ็ดสองท่อนนี่ แบกเมือบ่ได้ มื้อวานนี่เอาเมือท่อนหนึ่ง โอเคซะพี่น้องเนาะ ก็สิพอประมาณนี้แหละ สำหรับวันนี้ครึ้มฟ้าครึ้มฝนเด้อนี่ จะสิลงมาอีกบ่จ๊ะ ฮอดฤดูกาลมันแหละ โอเค เป็นกำลังใจให้เบิดทุกผู้ทุกคน ชาวไร่ชาวนา ชาวฮั้วชาวสวนเฮา สู้ๆ ไปนำกัน